हेलो एव्रीवन, वेलकम टू अडा 24/7 तेलुगु ऑफिशियल यूट्यूब चैनल। ई सेशन लो एपीपीएससी ग्रूप 4 की संबंधी जूनियर असिस्टेंट कम कंप्यूटर असिस्टेंट की संबंधी सैलरी स्ट्रक्चर ये विधा उंटुंदो सो डिस्कस चेद्दामु। सो मुंदुगा अंदर की कूडा हैप्पी भोगी। नाउ सेशन स्टार्ट चेसिनट्लयिते प्रेजेंटली अडा 24/7 లో మీరు ఏ ప్రొడక్ట్ పర్చేస్ చేసినా కూడా మీకు 17% డిస్కౌంట్ అయితే రావడం జరుగుతుంది। సో కాబట్టి మీరు ఏ ప్రొడక్ట్ పర్చేస్ చేసినా కూడా పర్చేస్ చేసేటప్పుడు Y212 అనేటువంటి ప్రోమో కోడ్ యూస్ చేస్తే మీకు డిస్కౌంట్ వస్తుంది। సో ఇంకా ఎక్కువ డిస్కౌంట్ అండ్ ఇంకా ఎక్కువ తక్కువ ప్రైస్ కి రావాలి అంటే సో Y212 అనేటువంటి ప్రోమో కోడ్ ని అడా 24/7 యాప్ లో పర్చేస్ చేసుకోండి। ఆ కోడ్ యూస్ చేసి యాప్ లో పర్చేస్ చేస్తే మీకు కాయిన్స్ ఉంటాయి, కాయిన్స్ యూస్ చేయడం వల్ల ఎక్కువ డిస్కౌంట్ రావడం జరుగుతుంది। సో కాబట్టి ప్రతి ఒక్కరు కూడా డౌన్లోడ్ అడా 24/7 యాప్ ఫస్ట్, ఓకే। నౌ సో దీనికి సంబంధించి ఆల్రెడీ మనకి ఏపీపీఎస్సి గ్రూప్ 4 నోటిఫికేషన్ ఆల్రెడీ రిలీజ్ అయ్యింది, అది అందరికీ కూడా తెలుసు। సో ఇక్కడ దీనికి సంబంధించి మనకి ప్రిలిమ్స్ పేపర్ प्रिलिम्स एग्जाम सेक्शन ए सेक्शन बी रेंडु सेक्शन्स उंटाई। सो जनरल स्टडीज एंड मेंटल एबिलिटी 100 क्वेश्चन्स 100 मिनट्स टाइम 100 मार्क्स। अदे विधंगा सेक्शन बी वच्चेसी जनरल इंग्लिश एंड जनरल तेलुगु 25 मार्क्स ईच एंड एसएससी स्टैंडर्ड। सो 50 क्वेश्चन्स उंटाई, 50 मिनट्स टाइम उंटुंदी, अदे विधंगा 50 मार्क्स। इक्कड निबंधनल प्रकारं प्रति तप्पु समाधानकु सो 0.33 नेगेटिव मार्किंग कूडा उंटुंदी। सो काबट्टी सो आंसर अटेंप्ट चेस्तुन्नप्पुडु एग्जाम लो चाला केयरफुल गा अटेंप्ट चेसुकोवाली। सो इक्कड प्रिलिम्स की संबंधिंची 100 क्वेश्चन्स 100 मार्क्स। सो टोटल गा 150 क्वेश्चन्स 150 मार्क्स 150 मिनट्स टाइम, ओके। इदि मनकी प्रिलिम्स की संबंधिंचिनटुवंटि पेपर। नेक्स्ट वन अदे मेन्स लेवल की संबंधी कनक चेक चेसुकुन्नट्लयिते एपीपीएससी ग्रूप 4 एग्जाम सिलेबस मेन्स एग्जाम पैटर्न पेपर वन जनरल स्टडीज एंड मेंटल एबिलिटी सेम जनरल इंग्लिश एंड जनरल तेलुगु 75 मार्क्स एंड ईच तेलुगु 75 एंड इंग्लिश 75 इंदाक ई विधंगा प्रिलिम्स लो 25 मार्क्स टोटल गा 50 इच्चारु इक्कड 75 टोटल गा 150 क्वेश्चन्स इस्तारु, ओके। अदी कूडा एसएससी स्टैंडर्ड, ओके। सो 150 क्वेश्चन्स फर् पेपर वन 150 क्वेश्चन्स फर् पेपर टू, ओके। अदे विधंगा 150 मिनट्स ड्यूरेशन अंड 150 मार्क्स इक्कड 150 मिनट्स ड्यूरेशन अंड 150 मिनट्स 150 इज द मैक्सिमम मार्क अंटे वन क्वेश्चन की वन मार्क उंटुंदी। सो इक्कड कूडा मनकि 0.33 नेगेटिव मार्किंग अयिते उंदी। सो काबट्टी प्रिलिम्स मेन्स एग्जाम पैटर्न अनेटुवंटिदि सेम, सो नंबर आफ् क्वेश्चन्स अनेटुवंटिदि డిఫరెంట్ అంటే సిలబస్ అనేటువంటి సేమ్ అండి। జనరల్ స్టడీస్ అండ్ మెంటల్ ఎబిలిటీలో ఏవైతే టాపిక్స్ ఉన్నాయో ఫర్ ప్రిలిమ్స్ వన్ అవే క్వశ్చన్స్ అవే ప్యాటర్న్ అవే టాపిక్స్ మనకి మెయిన్స్లో కూడా అడుగుతారు, బట్ కాకపోతే ఏంటంటే నెంబర్ ఆఫ్ క్వశ్చన్స్ అనేటువంటివి ఎక్కువ అంతే, ఓకే। అండ్ దీంతోపాటు ఇక్కడ మీరు ఇంపార్టెంట్ డేట్స్ కనుక ఒకసారి చెక్ చేసుకున్నట్లయితే ఏపీపీఎస్సీ గ్రూప్ 4కి సంబంధించి नेम आफ द एग्जाम कंडक्टिंग एजेंसी एवर कंडक्ट चेस्तुन्नारू एपीपीएससी आंध्र प्रदेश पब्लिक सर्विस कमीशन नेम आफ दि पोस्ट वच्चेसी एपीपीएससी ग्रूप 4 जूनियर असिस्टेंट अंड कंप्यूटर असिस्टेंट अंड नोटिफिकेशन रिलीज मन की 28th डिसेंबर ने रिलीज अयिंदी। ऑलरेडी एप्लीकेशन्स कूडा स्टार्ट अय्याई, ऑनलाइन रजिस्ट्रेशन 30th डिसेंबर नुंडे स्टार्ट अयिंदी, ओके। सो ऑलरेडी मन की ई रोजु मन की ऑलरेडी 13-14 डेज कंप्लीट అయిపోయింది కాబట్టి सो प्रति ఒక్కరు చాలా మంది అప్లై చేశారు, ఇంకా ఎవరైనా అప్లై చేసే వాళ్ళు ఉంటే అప్లై చేసుకోవచ్చు। లాస్ట్ డేట్ వచ్చేసి మీకు 19th వరకు ఉంటుంది, 19th జనవరి లాస్ట్ డేట్। సో లాస్ట్ డేట్ ఫర్ ఫీ పేమెంట్ 13th జనవరి, ఓకే। సో 18th జనవరి అనేటువంటిది లాస్ట్ డేట్ అవుతుంది। నంబర్ ఆఫ్ వేకెన్సీస్ 670 ఉన్నాయి, ओके। सो आ डेट की संबंधी 19th कंटे मुंदुगाने एवरैना अप्लाई चेयाली अनुकुंटे मुंदुगाने अप्लाई चेसुकुंटे बेटर, बिकॉज मल्ली एमैना अप्लिकेशन लो प्रॉब्लम वच्चिना कूडा मनं चेक चेसुकोवडानिकि ईजीगा उंटुंदि, ओके। अंड दीनितो पाटु एपीपीएससी जूनियर असिस्टेंट कम टाइपिंग सैलरी डीटेल्स कनुक चेक चेस्ते आंध्रप्रदेश राष्ट्रंलोनि निरुद्योगुल कोसं विविध शाखल्लो खालीगा उन्न 1180
దట్ ఈస్ 1180 పోస్టు భర్తీకై ఆంధ్రప్రదేశ్ పబ్లిక్ సర్వీస్ కమిషన్ ఏపీపీఎస్సీ పంపిన ప్రతిపాదనలకు రాష్ట్ర ప్రభుత్వం ఆమోదం తెలిపింది. ఈ నేపథ్యంలో రెవెన్యూ శాఖలో 670 జూనియర్ అసిస్టెంట్ పోస్టుల భర్తీ చేసేందుకు అవకాశం లభించింది. ఓకే, ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ దరఖాస్తు ప్రక్రియ కొరకు ఇప్పటివరకు అధికారిక నోటిఫికేషన్ ఈ వెబ్సైట్లో ఉంటుందండి. psc.ap.gov.inలో మీకు అధికారికంగా నోటిఫికేషన్ అయితే మీకు చెక్ చేసుకోవచ్చు. మీరు అప్లై చేసేటప్పుడు కూడా ఇదే వెబ్సైట్లో కనుక మీరు వెళ్ళినట్లయితే అక్కడ మీకు అప్లికేషన్ కూడా ఉంటుంది. సో మీరు ఈ వెబ్సైట్ నుండి మీరు అప్లై చేసుకోవాల్సి ఉంటుంది. అప్లికేషన్ ఓన్లీ ఆన్లైన్, ఆఫ్లైన్ అప్లికేషన్ లేదు. ఓకే, అధికారిక వెబ్సైట్లో ఇంకా విడుదల కాలేదు. దరఖాస్తు ప్రక్రియ ప్రారంభమైన తర్వాత తయారీకి సమయం ఉండదు కాబట్టి మేము ఏపీపీఎస్సీ పరీక్ష విధానము, వివరణాత్మక సిలబస్తో పాటు శాలరీ స్ట్రక్చర్కి సంబంధించినటువంటి డీటెయిల్స్ ఇవ్వడం, అంటే ఇది మనకి నోటిఫికేషన్ రాకముందు ఇచ్చినటువంటి కంటెంట్ అండి. ఇది అడ్డా 24/7లో ఇది ఇచ్చినటువంటి కంటెంట్, బట్ ఇప్పుడు అందులో వెబ్సైట్లో క్లియర్గా ఉంది. సో ఆల్రెడీ నోటిఫికేషన్ రిలీజ్ అయ్యింది, అప్లికేషన్స్ కూడా స్టార్ట్ అయ్యాయి కాబట్టి ఎవ్రీ డీటెయిల్ కూడా మీకు అందులో ఉంటుంది. సో ఎవరైతే అప్లై చేయాలి అనుకుంటున్నారో apsc.ap.gov.inలో వెళ్ళి మీరు అక్కడ నుంచి అప్లై చేసుకోవాల్సి ఉంటుంది. ఓకే, అండ్ దీంతోపాటు జీతానికి, దట్ ఈస్ ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ కమ్ టైపిస్ట్ శాలరీ డీటెయిల్స్ కనుక చెక్ చేసుకున్నట్లయితే, ఏపీపీఎస్సీ గ్రూప్ 4 పోస్టులకి ఎంపికైన అభ్యర్థులు పే స్కేల్ 8,440 నుండి 24,950 మధ్య ఉంటుంది. ఆ రేంజ్ మధ్యలో ఉంటుంది. జీతం కాకుండా అభ్యర్థులు ఇతర అలవెన్సులు పొందడానికి కూడా అర్హులు కావచ్చు. ఓకే, అండ్ గ్రూప్ 4 కేటగిరీ కింద ఉన్న అన్ని పోస్టులకు జీతం ఒకే విధంగా ఉంటుంది, ఎక్కడ కూడా డిఫరెన్స్ అనేటువంటిది లేదు. సో గ్రూప్ 4కి సంబంధించినటువంటి శాలరీ స్ట్రక్చర్ మొత్తము కూడా అదే విధంగా ఉంటుంది. గ్రూప్ 4 పోస్టులకే ఎంపికైన అభ్యర్థులకు వైద్య భద్రత, చెల్లింపు, సెలవులు మొదలైన ప్రయోజనాలు కూడా అందించబడతాయి. సో మెడికల్ అలవెన్సెస్ కావచ్చు, సో లీవ్స్ అవ్వచ్చు, ఎవ్రీథింగ్ కూడా మీకు అవైలబుల్గా ఉంటుంది. సో శాలరీతో పాటు ఆ పే స్కేల్ జీతంతో పాటు ఎక్స్ట్రా అలవెన్సెస్ కూడా మీకు పొందడానికి అవకాశం ఉంటుంది. ఓకే, సో కాబట్టి ఎవరైతే ఈ గ్రూప్ 4కి ప్రిపేర్ అవుతూ ఉన్నారో ఖచ్చితంగా శాలరీ స్ట్రక్చర్ తెలుసుకోవాలి, ఎగ్జామ్ ప్యాటర్న్ తెలుసుకోవాలి, ఫస్ట్ డేట్, లాస్ట్ డేట్, సిలబస్, ఎవ్రీథింగ్ కూడా మనకు ఐడియా ఉండాలి. సో దాని గురించి పూర్తి అవగాహన ఉంటేనే మనం ప్రిపేర్ అవ్వడానికి రెడీగా ఉంటాం. ఓకే, సో ఇవి మనకి ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ కమ్ టైపిస్ట్ శాలరీ యొక్క డీటెయిల్స్ అండి. ఓకే, సో అదేవిధంగా మనకి ఆర్ఆర్బీ గ్రూప్ డి ఎవరైతే ప్రిపేర్ అవుతూ ఉన్నారో వాళ్ళకి సపరేట్ బ్యాచ్ అయితే మనకి స్టార్ట్ అయింది, ఆల్రెడీ రన్ అవుతుంది. ఎవరైనా జాయిన్ అవ్వాలి అనుకుంటే మీరు Y212 అనేటువంటి ప్రోమో కోడ్ యూజ్ చేసి జాయిన్ అవ్వచ్చు, మీకు డిస్కౌంట్ వస్తుంది. అదేవిధంగా టార్గెట్ ఐసీఏఆర్ ఐఏఆర్ఐకి సంబంధించినటువంటి చాప్టర్ వైజ్ ఎంసీక్యూ క్లాసెస్ అయితే మీకు ఆల్రెడీ స్టార్ట్ అయ్యాయి January 3rd. సో ఎవరైనా జాయిన్ అవ్వాలి అంటే ఈ వీడియో కింద డిస్క్రిప్షన్లో లింక్ ఉంటుంది, ఆ లింక్పై క్లిక్ చేసి మీరు డైరెక్ట్గా Y212 కోడ్ యూజ్ చేసి జాయిన్ అవ్వచ్చు. అండ్ దాంతోపాటు ఏపీపీఎస్సీ గ్రూప్ 4కి సంబంధించినటువంటి జూనియర్ అసిస్టెంట్ అండ్ కంప్యూటర్ అసిస్టెంట్కి కంప్లీట్ బ్యాచ్ అయితే మీకు స్టార్ట్ అవుతూ ఉంది January 17th నుండి. సో ఎవరైతే ఈ పర్టిక్యులర్ బ్యాచ్కి, ఈ పర్టిక్యులర్ ఏపీపీఎస్సీ గ్రూప్ 4కి ఎవరైతే ప్రిపేర్ అవుతూ ఉన్నారో సో ఈ బ్యాచ్లో జాయిన్ అవ్వండి. కంప్లీట్ పేపర్ 1 అండ్ పేపర్ 2 రెండూ కూడా క్లియర్గా మీకు ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది, ఇంగ్లీష్ అండ్ తెలుగులో. ఓకే, సో ప్రతి ఒక్కరూ కూడా ఎవరైతే ఏపీపీఎస్సీ రిలీజ్ చేసినటువంటి గ్రూప్ 4 నోటిఫికేషన్లో అప్లై చేసి ప్రిపేర్ అవుతూ ఉన్నారో వాళ్ళకి దిస్ ఈజ్ ద బెస్ట్ ప్రోడక్ట్ అని చెప్పొచ్చు. ఓకేనా, సో జాయిన్ ఇన్ దిస్ వన్ బై యూజింగ్ Y212, గెట్ ద డిస్కౌంట్. దాంతోపాటు రైల్వేస్ ఆర్ఆర్బీ ఎన్టీపీసీ CBT2కి సంబంధించినటువంటి బ్యాచ్ కూడా ఆల్రెడీ రన్ అవుతుంది. సో ఎవరైనా జాయిన్ అవ్వాలి అంటే మీకు లింక్ డిస్క్రిప్షన్లో ఉంది, సో మీరు డైరెక్ట్గా లింక్పై క్లిక్ చేసి జాయిన్ అవ్వండి. ఏపీపీఎస్సీ కంప్లీట్ పేపర్ 1 జనరల్ స్టడీస్ అండ్ మెంటల్ ఎబిలిటీకి సంబంధించినటువంటి బ్యాచ్ కూడా ఆల్రెడీ రన్ అవుతుంది.
ఎవరైతే ఎందుకంటే ఏపీపీఎస్సీకి సంబంధించినటువంటి ఆల్మోస్ట్ అన్ని ఎగ్జామ్స్ కూడా సిలబస్ సేమ్ కాబట్టి సో అన్ని ఎగ్జామ్స్కి యూజ్ అయ్యే విధంగా ఏపీపీఎస్సీలో సో ఈ యొక్క బ్యాచ్ మీకు స్టార్ట్ చేయడం జరిగింది. అండ్ ఇక్కడ మీకు జనరల్ నాలెడ్జ్కి సంబంధించి హిస్టరీ, పాలిటీ, ఎకానమీ, జోగ్రఫీ అండ్ ఫిజిక్స్, కెమిస్ట్రీ ఎవ్రీథింగ్ కూడా మీకు ఇందులో కంప్లీట్ డిస్క్రిప్షన్ అనేటువంటిది మీకు 4500 ప్లస్ ఎంసిక్యూస్తో సో మీకు కేవలం 280 రూపీస్లో మీకు ఈ యొక్క ఈ బుక్ అనేటువంటిది మీకు అందించడం జరుగుతుంది. అడ్డ 24/7 మీరు కనుక ఈ యొక్క ఈ బుక్ పర్చేస్ చేయాలి అంటే Y212 కోడ్ యూజ్ చేయండి. సో మంచి కంటెంట్ ఉంటుంది, సో ప్రతి ఒక్కరు కూడా యూటిలైజ్ చేసుకోండి. తెలుగులోనే ఉంటుంది కంటెంట్ అంతా. ఓకే, దాంతోపాటు ఎస్ఎస్సి బ్యాచ్, ఎస్ఎస్సి సిజిఎల్, సిహెచ్ఎస్ఎల్, ఎంటీఎస్కి సంబంధించినటువంటి, స్టెనో అండ్ జీడీకి సంబంధించినటువంటి కంప్లీట్ బ్యాచ్ అయితే మీకు ఇందులో అవైలబుల్గా ఉంది. సో ఈ అన్ని ఎగ్జామ్స్కి యూజ్ అయ్యే విధంగా సింగిల్ బ్యాచ్ అంది. ఓకేనా, సో ఎవరైతే ఈ బ్యాచ్లో జాయిన్ అవ్వాలి అనుకుంటున్నారో ఆల్రెడీ స్టార్ట్ అయింది. సో మీరు Y212 అనేటువంటి ప్రోమో కోడ్ యూస్ చేస్తే మీకు డిస్కౌంట్ వస్తుంది. అండ్ దీంతోపాటు ఇవన్నీ ప్రొడక్ట్స్కి సంబంధించినటువంటి బ్యాచెస్ కావాలి అనుకుంటే ఇవన్నీ మీరు క్లాసెస్ వినాలి. సో ఎస్ఎస్సి క్లాస్ వినాలి, అదేవిధంగా ఆర్ఆర్బి, ఎన్టీపీసీ, గ్రూప్ డి, ఏపీపీఎస్సీ పేపర్ 1 అండ్ ఏపీపీఎస్సీ గ్రూప్ 4 ఇవన్నీ బ్యాచెస్ కావాలి అనుకుంటే ఈ మెగా ప్యాక్లో పర్చేస్ చేసుకోండి. సో మీకు అన్నీ కూడా వస్తాయి, లైవ్ క్లాసెస్ వస్తాయి, వీడియో కోర్సెస్ వస్తాయి, టెస్ట్ సిరీసెస్ వస్తాయి. సో ఏపీపీఎస్సీ, టీఎస్పీఎస్సీ, ఎస్ఎస్సీ, బ్యాంక్, ఆర్ఆర్బి, పోలీస్ అన్ని ఎగ్జామ్స్కి సంబంధించినటువంటి బ్యాచెస్ అయితే మీకు ఇందులో యాడ్ అవుతాయి. సో కాబట్టి ఎవరైతే ఈ మెగా ప్యాక్ పర్చేస్ చేయాలి అనుకుంటున్నారో మీరు Y212 అనేటువంటి ప్రోమో కోడ్ యూస్ చేసి జాయిన్ అవుతే మీకు డిస్కౌంట్ రావడం జరుగుతుంది. ఓకే, సో దట్స్ అబౌట్ ద వీడియో గైస్. అండ్ సో ఏపీపీఎస్సీ గ్రూప్ 4కి సంబంధించినటువంటి అసిస్టెంట్, జూనియర్ అసిస్టెంట్కి సంబంధించినటువంటి శాలరీ స్ట్రక్చర్, సో ఎవరైతే ఈ వీడియో చూసారో ఎవ్రీబడి డూ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్. అదేవిధంగా సో మీకు ఎలాంటి డౌట్ ఉన్నా కూడా ఈ వీడియో కింద కామెంట్ చేయండి. ఓకే, అండ్ థ్యాంక్ యూ గైస్, హ్యావ్ ఎ గ్రేట్ డే.